আর মাসুদ ভাই, আপনার কখনো ইচ্ছে হয়েছে নায়ক হবেন? আমি তো আর্তুগুলের ইয়েটা দেখতে দেখতে ওইটা তো হয়েই গেছে অলরেডি। কোনটা? ওই যে তুরস্কের যে সিরিয়ালটা। Dirilis Ertugrul. Wow, so you are a hero, real life hero. আঁরার সুন্নি অলর ঘরে ঘরে মহরমর চান উলিলি, বুড়ো বুড়ি মাইয়াফুয়া অলে কিছু গরি ন ফাইল্লেও খোঁজির রস দিয়ারে চিনি দি গাড়ি এক গলস ফাত শরবত অইলেও আজইন্না ফাতিয়া দি ঘরর দুয়ারো রাই দিতো। হতর ভক্তি চঅ, হতিগিন ভক্তি, ঘরর দুয়ারো রাই দিতো। 10 দিন ফইয্যন্ত আঁরার সুন্নির মাইয়াফুয়া অলে ফাতিয়া দিতো। ঘরর মইধ্যে ইন রাই দিতো, দুয়ারত। ইন আছে না ইয়া? ইন আছে না? হনো সুন্নির ঘরত নাই গই, ইগু বিয়াগ্গিন। হতা খেয়াল গইজ্জো? এত্তে এডে আজইন্না অইলে গুরা গুরা ফোয়া অলরে ঘরর দুয়ারর মইধ্যে, আঁর মৌলানা শওকত সাব তারার ইতারার মা তারা, অ ফুত, ঘরর দুয়ারত বইয়ো গই, এক্কানা সাল্লাল্লাহ ফরো গই। হইতো না রে বা। এক্কানা সাল্লাল্লাহ ফরো গই। সাল্লাল্লাহ ফরি, তোঁয়ার বাফল্লাই দোয়া গইজ্জো। আইজো ঘরত ন আইয়ের, ফজরত গেইয়ে দে হুদা রিজিকর ধান্দা গরিবাল্লাই। ব্যবসাত গেইয়ে কেয়াই, ঠেলা গাড়ি লই গেইয়ে কেয়াই, ট্রাক, ট্যাক্সি লই গেইয়ে কেয়াই, ধান্দা গরিবাল্লাই গেইয়ে দে, রিজিক তালাশ গইত্তো গেইয়ে দে। আইজ্জো বাদি ঘরত ফিরি ন আইয়ে। এক্কানা দোয়া গরো। তো এক মাসুম বাইচ্চা অলে ঘরর দুয়ারত বই বই হইতো দে, আল্লাহ, আঁর আব্বুরে হায়াত দিয়ো, আল্লাহ, আঁর আব্বুর রতে আতে বল দিয়ো, রিজিক ফরাগত গরি দিয়ো। হইয়ে না? অনরা হইয়ো না? তে অনরার বুঝি অলে এহন ন হয় কা, অনরা ইন ন হন কা? হ্যাঁ? বুড়ো বুড়ি অলে আকাশ। এক্কানা দুরূদ শরীফ ফরো, সালাতুন ইয়া। ওবা, ইন হতা গম গরি খেয়াল গইজ্জো। এই ইন ভালোবাসা। ইতারাল্লাই ফাতিয়া দরুদ দঅন, ইন ভালোবাসা। ইতারারে, ইতারার শানত আদব দেহাই কথাবার্তা হঅন, ইয়ান ভালোবাসা। বুইজ্জো না হতা? এই ইয়ান ভালোবাসা। কেন বুইজ্জো? সাংবাদিক সাবরে ইয়ে গেছে পরীক্ষা করতে। হ্যাঁ? ওই, ঠিক আছে, ঠিক আছে। এবার আইয়ুম। তইলে এহনো ফইয্যন্ত শহীদে কারবালার স্মরণে যেন আঁরার চেয়ারম্যান সাব কি সুন্দর ইতিহাস বয়ান গইল্লো, নিশ্চয় শিক্ষিত মানুষ, কি সুন্দর ইতিহাস বয়ান গইল্লো দেইক্কো না? হদ্দে আঁরা এজিদরে ঘৃণা গরি, কিয়ামত ফইয্যন্ত এজিদরে ঘৃণা গরি, ইমাম হুসাইনরে আঁরা ভালোবাসি। হতা বউত মহব্বতর হতা না? কিন্তু সর্বদার ফজইল্যে, সর্বদার ফজইল্যে, ইতে বলে পীর সাব, ইতে হদ্দে হযরত ইয়াজিদ রহমতুল্লাহ আলাইহি, তিনি আমিরুল মুমিনিন ছিলেন, তিনি 100 রাকাত নামাজ পড়তেন, তিনি হাদিস কোরআনের ডিপু ছিলেন। সর্বদার ফজইল্যে। তে বলে পীর সাব। আঁরার চেয়ারম্যান সাবত্তুন সারগানি মুদিয়েরে ইতারে খাবাই দঅন দরকার। না বলে, সরবড়া ইউনিয়নর চেয়ারম্যানত্তুন এক সের মুদ খা তুই। আওয়ামী লীগর ফোয়ালে এন টুসো টুসাইয়ে তারে। সাম্মত দাঁত ঝারি ফেলাইয়ে, রক্ত অররাই ফরের, ইতে এনে বেড়াইলে ওই। তই সুন্নির ফোয়ালে লেখের দে, সুন্নির ফোয়ালে লেখের দে, ইয়ে আওয়ামী লীগর ফোয়ায় মাইজ্জে দে ন। খোদাই ফেরেস্তা আইস্যে দে তোর তোরা ফাড়ি দিবার লাই। কিল্লাই? আওলাদে রসুলর শানত বেয়াদবি গইল্লে, এড়িল্লে মাইর খায়। মালেক বিন উরওয়া, মালেক বিন উরওয়া, মালেক বিন উরওয়া আইয়েরে হদ্দে, হুসাইন, অনরা এক্কান জাহান্নামি দল ফাল্লার। হদ্দে কিয়া? হদ্দে আখেরাতর জাহান্নামর আগুন দেখিবার আগে দুনিয়ার আগুন তো তোঁয়ারে ঘিরি ফেলেই, তোঁয়ার তাম্বুর মইধ্যে আগুন দঁ দঁ গরের, গোডা দুনিয়া ঠান্ডা অই রইয়ে, তোঁয়ার তাম্বুত কা আগুন জ্বলের? দুনিয়ার আগুনে তো তোঁয়ারে ঘিরি ফেলেইয়ে, জাহান্নামর আগুন তো আইজো বাকি রইয়ে। ডঁর গরি হঅ, নাউজুবিল্লাহ। আগুন ধরাই দিয়ে দে ইতে, আবার এডিল্লা গরিয়েরে হঅর দে। তহন আঁর নূর নবীর আওলাদে কি হঅর? খামোশ, ইয়া খামোশ, কাজ্জাবতা, ইয়া আদুউল্লাহ, ইয়া আদুউল্লাহ, হে আল্লাহর দুশমন, তুই মিথ্যুক, তুই মিথ্যুক, তুই এডিল্লা গরি আঁরারে এডিল্লা গরিয়েরে জাহান্নামি হবি দি। ইয়ান আঁর নানাজান রসুলে আজিয়েত্তুন 61 বছর আগে জানে। ইয়ান আঁর নানাজান রসুলে 61 বছর আগে জানে। এতাল্লাই রসুলে পাকে আঁরারে বেহেস্তর সার্টিফিকেট দি গেইয়ে গই। আল্লার রসুলে হইয়ে দে, ইন্নাল হাসানা ওয়াল হুসাইনা সাইয়্যিদা শাবাবি আহলিল জান্নাহ। আঁরারে জন্নতর যুবক বুলি হইয়ে, জন্নতর সর্দার বুলি হইয়ে, গোডা পৃথিবীয়ে কবুল গরিবো দে আঁর নানাজানর হতা, বড় গরি হঅ সুবহানাল্লাহ। তোরগান কিয়া কবুল গইত্তো? ইয়া কাজ্জাবতা। হে মিথ্যুক। ইমাম হুসাইনে কারবালার মাঠত 22,000 সৈন্যরে ন ডরায়, ডরাইয়ে না? তহন বলে তে যেতুকু সময় হুজুরে দোয়া গরের দে, আল্লাহুম্মা আখজাহুন নারা। আল্লাহ, তুই তারে আগুনর ভিতর কবজ গর, আগুনর ভিতর তারে ফেলা। আল্লাহ, যে আগুন তে জ্বালাই দিয়ে এর ভিতর তুই ফেলা। এ হতা হনর দেরি নাই। শহীদ ইবনে শহীদ কিতাবর মইধ্যে লেখের দে, আল্লাহ তুই তারে এই আগুনর মইধ্যে ফেলা। এন হইতে দেরি নাই। ঘোড়ায় বলে তারে ফিডিরত লইয়ে দে, ইক্কে, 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 ইক্কে বলে মারি দারাম গরি ফেলাই দিয়ে দে। এডে তোরা ইয়ান নিচর মিক্কে লটকি রইয়ে। উয়ার উয়ারে ঠেঙ্গন উয়ান ঘোড়ার জইন ফুসর লই লটকি রইয়ে। একবারে ঘোড়া দুঁরর দে, আগর ঠেং ফিছর ঠেং একখানত অই যার, তার তোরা বেড়া বেড়া মারের দে, তোরা ফাড়ি ফেলার, দাঁত বেগ্গুন ঝারি ফেলার। বউত হতন বাদে ঝরি ফইজ্জে। হদ্দে ঘোড়া, তুই আঁর ঘোড়া অইয়েরে তুই আঁরে এনগরি মারলি দে। হদ্দে আঁই ঘোড়া তোঁয়ার অইলে কি বা, আঁই মানি দে আওলাদে রসুলরে। ওই আগুনত ঢালো, যে আগুন তে জ্বালাই দিয়ে, এই আগুনত ফেলাই দিয়ে। চলে। তইলে ইমাম হুসাইনর দোয়া কবুল অইয়ে না ন অর? এতাল্লাই ইমাম হুসাইন মজলুম, 22,000 বেগ্গুন জালেম, মজলুমে দোয়া গইল্লে আল্লাহ বলে মাঝেদি ফর্দা ন রাখে। লা হিজাবা বাইনাল্লাহি ওয়া বাইনাল মজলুম। এতাল্লাই আমার চশমা হরে। নবীরে ভালোবাসিবেন। অনরারে শুধু এক্কান ফজিলত হই, তে বইলে অনরাত্তে গম লাইবো। অনরা যারা নবীরে ভালোবাসন, আহা, দেইক্কো না বাজান, এরে কি লিখে? আলা ওয়া মান মাতা আলা হুব্বে মুহাম্মাদিন ওয়া আলে মুহাম্মাদিন ইয়াজিফু ইলাল জান্নাতে কামা তুজিফুল আরুসু ইলা বাইতি যাওজিহা। অর্থাৎ যারা রসুলরে ভালোবাসে, এই যে অনরা এহন পারিবারিক ব্যস্ততা লইয়েরে আছন, শ্বাসে বাসে, আঁর ডইল্যা রি, আঁই অনরার ডইল্যা শ্বাস বাস লই থাকি, চাষে বাসে, খেতে খামারে থাকো, কিন্তু এই কলবফানর মইধ্যে রসুলর আওলাদর মহব্বত্তান লালন ফালন গরো। মহব্বত্তান লালন ফালন গইত্তে পয়সা খরচ আছে না? মহব্বত্তান লালন ফালন গরন। এই লালন ফালন গইত্তে গইত্তে কেয়ার বয়স 70 বছর, 75 বছর, 80 বছর, কেয়ার 90 বছর অইয়ে, ঠিক না বেঠিক? হদে ইবা মারা গেল, হদে মারা গেলে ইবার কি অবস্থা অইবো জানো নি? ইবারে জন্নত লই যাইবো, ইয়াজিফু ইলাল জান্নাতে কামা তুজিফুল আরুসু ইলা বাইতি যাওজিহা। হদে জন্নত শুধু দিবো দে ন, হরিলে আরামে রাখিবি জানো নি? উগ্গা মেসাল দি অনরে, মাইদ্যি নতুন ফোয়াল্লাই নতুন বিবি আনিলি, ইতারা দুনোজনরে এক্কান হামরার মইধ্যে ফইল্লার রাতিয়া বসবাস গইত্তো দিলে, ইয়ানরে আঁরার দেশত হয় দে বাসর রাইত, আনন্দর রাইত। এন আনন্দর ভিতরদি রাইত যাইগই দি, 5 মিনিটর ডইল্যা লাগে, গোডা রাইত যায় দে। হয় দে ঠিক এইভাবে এই রাইত ইবা যেডইল্যা আনন্দমুখর, নতুন স্বামী নতুন বিবিল্লাই। হয় দে বেহেস্তর মইধ্যে আল্লায় অনরে শুধু রাখিবো দে ন, এডইল্যা এক্কান আনন্দ দান গরিবো। শুধু বেহেস্ত রাখিবো দে ন, এডইল্যা প্রতিটি মুহূর্তে আনন্দ রাখিবো। আরো কি হর হুনো, হয় দে ফুতিহা লাহু ফি কবরিহি অথবা কবরুহু বাবানে ইলাল জান্নাহ। হবরত যেত্তে অনরে শোয়াই দিবো। আঁরা বেগ্গুন আই ফেলাইয়ুম হবরত্তুন। ফুতানি মনে গইলে 4 দিন ভর গেল, ন অইলে ন যায়। মনে গইজ্জি দে বেগ্গুন সাধারণ মাইনষর হবর। মারা গেইয়ে, ফুরাইয়ে, গেইয়ে গই। আর মনে গইলে যেত্তে মনে হয় এত্তে দোয়া গইজ্জুম দেরি, জিয়ারত গইজ্জুম দেরি। এডইল্যা অনরে ফেলাই আই ফেলাইয়ুম আঁরা। কিন্তু আঁর খোদায় হয় দে, এই বন্দা ইবা আঁর নবীরে ভালোবাইস্যিল দে, নবীর আওলাদরে ভালোবাইস্যিল দে, এতাল্লাই ডাইরেক্ট জন্নতত্তুন হবরল্লই দুইয়ান দরজা গরি দিয়ুম। বাবানে। এই যে দেইক্কো না? বাবানে ইলাল জান্নাহ। এডইল্যা দুইয়ান দরজা গরি দিবো হবরল্লই, বেহেস্তল্লই। জাআলাল্লাহু কবরহু মাজারান মালাইকাতিন রহমাতিন। রহমতর ফেরেশতা অল বলে 24 ঘন্টা আইয়েরে অনর হবর ইবার চাইরোদি ঘুরি ঘুরি, ঘুরি ঘুরি জিয়ারত গরাইবো দে রহমতর ফেরেশতা অলে। অর্থাৎ ফেরেশতার মাজার অইবো দে, ফেরেশতাল্লাই মাজার অইবো দে। অনে সাধারণ মানুষ অইলে কি অইবো? অনর কলবত নবীর আওলাদরে এত ভালোবাসছিলেন কিল্লাই, ইয়ানল্লাই অনর কবর ইবা ফেরেশতা অলর মাজার অইবো। আবাজান, ইন আঁই পকেটত গরি আনি না। এটা কিতাব আছে। এই কিতাব। এই কোরবান, এই মহরমর সাল উইল্যা ফইয্যন্ত ফটিয়ার জমিনত্তুন আঁরা আইন ন ফারি। প্রত্যেক দিন আবাজি, প্রত্যেক মসজিদত 10 দিন ফইয্যন্ত মাহফিল। আঁরা অদ্দক ওয়াজ গরি ফেলাই দি এ মাসত ফটিয়াত। প্রত্যেক মসজিদত 10 দিন যাবত। আর আঁরা রাঙ্গুনিয়াত একদিন গইল্যে বল ফরি যায়গই, কোঁর ভাঁই যায়গই। উগ্গা হতা আছে দে, ফোয়ার আতত কেলা দিলে বুড়ার মন ফায়। হয় না, ফোয়ার আতত কেলা দিলে? রসুলর আওলাদরে ভালোবাসিলে নবীরে ফায়। নবীরে ফাইলে খোদারেও ফায়। এতাল্লাই নবীর আওলাদর শানত হনোদিন বেয়াদবি এডইল্যা হতা ন হইবেন। আঁরার চেয়ারম্যান সাবর হতায় আজি আঁই খুশি অই গেই। বেহদ্দে আঁরা এজিদরে ঘৃণা গরি। কাপুরুষ, নিষ্ঠুর। আর ইমাম হোসাইনর রক্তর বদৌলতে ইসলাম জিন্দা অইয়ে। ইয়ান হাজার হতা এক্কান হতা ন। ইয়ান হাজার হতা এক্কান হতা ন। ইন ওহাবি অলর মুলুর গালদি বাইরিত ন। চেয়ারম্যানর গালদি বাইরে। সালাতুন ইয়া। مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب دربار محمد۔ صلاۃ یا۔ এবার আইয়ুম। কিভাবে নিষ্ঠুর তারা, কত বড় নিষ্ঠুর। হযরতে সৈয়দনা ইমামে হোসাইন আশুরার দিন শুক্রবার, আহা, একজন একজন, একজন একজন শহীদ অদ্দে। উগ্গা বাফর সামনে উগ্গা ফুতরে টুরা গরি ফেলাদ্দে। কেনগরি সবর গইল্লু, কেনগরি ধৈর্য ধইল্লু। হায়রে, হদুক্কুন আওলাদ অল, মুহিব্বিন অল, প্রায় 50 জনর মতো সকাল অইতে শহীদ অই গেইয়ে, 50 অইতে 55 জন। আবাজান, ইতারার নাম দিয়ে তরে। মানে শেষর পৃষ্ঠাত শহীদে কারবালা বেক্কুন নাম আইস্যে। যারা কারবালাত্তুন ফিরি আইস্যে, ইতারার নাম আইস্যে, যারা শহীদ অইয়্যে, ইতারার নাম আইস্যে। অবাজান, এডে দেইলাম দে, রসুলর আওলাদ অল যে পবিত্র, হিংসা হাসদ নাই। মাওলা আলী শেরে খোদার ছোড বিবি, ইবার ফোয়া আব্বাস, তারা সহ বেগ্গুন কুফাত গিয়ে দে হুসাইনর লগে শহীদ অইবার। আতাইমা ফইজ্জন্ত, আতাইমা। আঁরার দেশর মইধ্যে হয় দে আতাইমা, আতার দূরে এন হয় দে না, না? সৎ মা। মাওলা আলী শেরে খোদার ছোড বিবি, ইবার ঘরর ফোয়া আব্বাস, তারা বেগ্গুন গিয়ে দে শহীদ। ইমাম হুসাইনর ওয়ালাই। বইয়ো, বইয়ো। চাইট্টা ফারি বইয়ো, এডিল্লে নমাজর ডইল্লে বইলে বেশিক্ষণ বই ন ফারিবে। দুলা বৈঠক দঅ, দুলা বৈঠক। ও হালো ওর বাড়িত গিয়ে মনে নাই কেনগরি বইস্যো। সালাতুন হ্যাঁ, এই নুন না, কি কইর? আঁই এতক্ষণ অউসল হইদি, এবেলা গুরগুরে সইম। আইয়ো। কি কইর উনো? ইমামে হুসাইন সইজ্য গইত্তে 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 শেষ পর্যন্ত বেগ্গুনরে কুরবানি দি ফেলাইলো। চাই অনরা হন তো, আঁরার সাম্মত্তুন আঁরার উগ্গা ফোয়া যদি কেউ কিডন্যাপ গরি ফেলায়, আঁই টিঁয়া ফইসা তো দিয়ুম দিয়ুম, ইতা যদি দাবি দি ইমান না দি ফেলায়, আঁরা ইমানও দি ফেলি। কথা ঠিক নে? আর ইবা কেন অটল ইমানর উঅরে, বেগ্গুন শহীদ অই যঅ, আঁইও শহীদ অইয়ুম, তও এজিদ, তোর আতত বায়াত অইতাম ন, কিয়ামত পর্যন্ত নুর নবীর বাগানরে সাজাই রাইক্কুম। ইমান ন দে, জান দি ফেলাইয়্যে, অয় না? হঅ না, জান দি ফেলাইয়্যে। ইমান, তইলে ইমানরে ফাআরা দিয়্যে, অয় না? আইয়ো, বেগ্গুন শহীদ অই গেল। আছে দে একমাত্র ইমাম জয়নুল আবেদিন আর ইমাম হুসাইন। ইমাম জয়নুল আবেদিনে হদ্দে, আব্বারে, আঁরে হার হাছে রাখি যাইবেন দে, আঁরে হার হাছে রাখি যাইবেন দে আব্বা? আঁই হার হাছে থাইক্কুম? আঁর ভাই আলী আসগর গেইয়ে গই, আঁর ভাই আলী আকবর গেইয়ে গই, আঁরে হার হাছে রাখি যাইবেন? ইমাম হুসাইনে হদ্দে, ফুত, আঁই উগ্গা উগ্গা গরি বেগ্গুন আল্লার রাস্তাত কুরবানি দিয়ুম। তোঁয়ারেও কুরবানি দিয়ুম, আঁইও কুরবানি দিয়ুম। ও ফুত, তোঁয়ারে কুরবানি দিতাম ন। আঁই তোঁয়ারে বাঁচি থাইবাল্লা আল্লার হাছে দোয়া গইজ্জুম, আল্লার হাছে ফরিয়াদ গইজ্জুম। ও ফুত, আঁই তোঁয়ারে আল্লারে হাওলা গরি দিয়ুম। যে হনো উফায়ে তুঁই মদিনা শরীফ আঁর নানা জানর মাজার ফইজ্জন্ত ফোঁছিত ফারিবা। তুঁই কি আইয়ো? আঁর সিনার লয় তোঁয়ার সিনান বাজো। সিনায় সিনায় বাজাইয়েরে আঁই তোঁয়ারে কি দিয়ুম? তরিকতর খেলাফত দিয়ুম। তোঁয়ারে আঁই সবক দিয়ুম। তরিকতর খেলাফত দিয়ুম। মদিনায় মক্কার গভর্নরি দিয়ুম। দুনুয়ানর খেলাফত তোঁয়ারে দি ফেলিয়ুম, বড় গরি কও সুবহানাল্লাহ। তো সিনায় সিনায় বাজাইয়েরে খেলাফত দিয়ে দে। আজি আঁরা যারা গাউসিয়া কমিটি গরি, গাউসিয়া কমিটির শেজারাত, অর্থাৎ গেয়ারবি শরীফ, বারবি শরীফ, গাউসিয়া শরীফ ফরিলে, এডে শেজারা বুতুর এই হযরত ইমাম জয়নুল আবেদিন নাম আছে না নাই? ইবার বেটা ইমাম বাকেরর নাম আছে না নাই? ইবার বেটা ইমাম জাফরুস সাদেকর নাম আছে না নাই? এরিল্লা নাম আস্তে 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 বরাবর শেজারার ভিতরে 40তম আওলাদে রসুল হুজুর সৈয়দনা ইমাম তাহের শাহ সাব কেবলা, সাবের শাহ সাব কেবলা পর্যন্ত আগে, ঠিক না বেঠিক? ইবা আঁরো শেজারা, ইবা আঁরো শেজারা। তে ইতার নামর উঅর হনো মাদ্রাসা দিলে, উয়ারে উয়ারে কশফুল কারামত। হুজুর নেসারুল্লাহ শাহ সাব কেবলা, ইবার ব্যাপারে আঁই উন্নি দি, হায়রে, হায়রে, হায়রে। ইবা একুলু ফারলি, হনো মাহফিলত যাইয়েরে যদি ওয়াজ গইত্তো দে, সারা বেলা সর গলা বন্ধ অই যাইতো। আবার আইয়েরে হুজুরত্তুন এজাজত লই, হুজুররে মাতাইয়েরে খুশি গরি গেলে, তো শেরে বাংলা সর গলা ঠাস গরি খুলি গিয়ে। ইমাম শেরে বাংলা কেবলা কাবা, যেবারে মাইনতো, ইবার নাম হযরতে নেসারুল্লাহ শাহ সাব কেবলা কাবা। আজি আঁরার বেয়াদবি, আঁরা সুযোগ ন পাই এক্কানা জিয়ারতত। ইনশাআল্লাহ, যাইবার আগদি জিয়ারত গরিম বাজান কেবলারে। আঁরার বেয়াদবি অইয়্যে। ক্ষমা চাইর বাজান রাস্তা। সালাতুন ইয়া। আবার জানুন, কি হইতাম চাই? চাই যে ফুতুরে বলে সিঙ্গার ল বাজাই, তরিকতর খেলাফত দি ফেলাইল। মক্কা মদিনার গভর্নর দি ফেলাইল। আল্লাহরে হাওলা গরি দি। এবার অ বইন, জয়নব বিনতে ফাতেমা, জয়নব অইলদে হুজুরর একমাত্র ছোড বইন। ফাতেমার উগ্গো বেটি, ইবার নাম অইয়্যে দে জয়নব। জয়নব বিনতে ফাতেমা, অ বইন, আঁই তো ফজরলত একজন একজন সাজাই ফারাই দি, একজন একজনরে সাজাই ফারাই দি ময়দানত গেইয়্যি কারবালার। এহন আঁই তো ময়দানে কারবালার যাইবার টাইম অইয়্যে, আঁরে এহন সাজাই ফারাই দিবো দে। এন হইতে বলে ভাই বইনে বেড়াই ধরি কান্নাকাটি শুরু গরিল। ভাইরে ভাই, যেই মা ফাতেমার বাড়ুত্তুন অনে দুধ খাইয়্যন, আঁইও তো ওই মা ফাতেমার বাড়ুত্তুন দুধ খাইলাম। সুতরাং আঁর হইলজার টুরা ভাইয়ুরে হনকিয়ত্তে সাজাই দন ফইত্তো ন, একমাত্র আঁই জয়নবে সাজাই দিয়ুম দে। উগ্গো বলে গাট্টি বাইর গইজ্জে। গাট্টি বুতু ফইল্যা উগ্গো ফাগড়ি শরীফ বাইর গাট্টিত্তুন। আরে, ইবা কার ফাগড়ি? দেখে দে ইবা রসুলে পাকর ফাগড়ি শরীফ, আল্লাহর মাহবুব রসুলর ফাগড়ি শরীফ। ইবা আস্তে গরি শহীদে কারবালা, অর্থাৎ সুলতানে কারবালা, শাহেনশাহে কারবালা, ইমামে হোসাইনর মাথার উঅর ফরাই দিয়ে। তারফর আর দিয়র বাড়ি দে এক্কান বেল, হোঁরর বেল। এই বেল্লান কার, ইয়ান ইমামে হাসানর বড় ভাইয়র, ইয়ান ইমাম হুসাইনরে বাঁধি দিয়ে। তারফরে যেত্তে আত দিয়ে, এবার বাইর অইয়্যে দে এক্কান তলোয়ার। ইয়ান কার তলোয়ার? হদ্দে ইয়ান হযরতে সাইয়েদনা মাওলা আলী শেরে খোদার তলোয়ার। যিবা খাইবরর যুদ্ধর মইধ্যে কচু কাটনি কাইট্টিল দে, কচু কাটনি কাইট্টিল দে। লামকানর খোদাত্তে গম লাইগ্যে দে, ডাক দি হদ্দে, মাহবুব বন্ধুরে, মাওলা আলী তলোয়ার বওলার দে, খোদার রসুলর দুশমনরে টুরা টুরা গরের দে। আঁই খোদাত্তে বড় বেশি গম লাগের। আঁত্তে মনে হদ্দে, মাওলা আলীর তলোয়ারর এক্কানা তারিফ গরিবাল্লাই। তে আল্লামা রুমি শেরর মাধ্যমে তারিফ গরি দিয়ে। شاہ مردہ شیر وجداں قوت پروردگار، لا فتیٰ الا علی سیف الا ذوالفقار۔ صلاۃ۔ ইয়ান মওলা আলী শেরে খোদার জুলফিকার তলোয়ার। তলোয়ারর নাম দিয়ে দে খোদায় জুলফিকার। ইয়ান দিয়ে আতত। দিয়েরে ঘোড়ার ফিডির উঅর তুলি দিয়ে, জুলজুল ঘোড়ার ফিডির উঅর বইল, ইবা হন? সুলতানে কারবালা। ইবা হন? শাহেনশাহে কারবালা। এবার ইবা ঘোড়ার ফিডির উঅর বইয়েরে মা বইন অল বেগ্গুনর মিক্কা চাইয়েরে হদ্দে, বইন, আঁই তোঁয়ারারে এক্কানা কিছু অসিয়ত গইজ্জুম। ইয়ান অইলদে, অ বইন, আঁই তো যাইরগই কারবালার মাঠত। ফজরলত যারা গেইয়্যিল একজন একজন গরি কেউ ফেরত ন আইয়্যে। আঁই যে ফেরত আইস্যুম ইয়ান কেনগরি হইয়ুম? বইল্যে বইন, আঁই তো যাইরগই, তোঁয়ারারে অসিয়ত গরির। 1 নম্বরর অসিয়ত অইলদে, অ বইন, শরীয়তর পর্দা, মাথার মাঝে তোঁয়ারার হঅর আছে দে, হনো মুসিবত আইলেও 1 মিনিটর লাই মাথার হঅর ফেলাই ন দিবা। মাথার হঅরগান তোঁয়ারা মাথাত ধরি রাইবা। অ বইন, যদি আজিয়া মাথার হঅর ফেলাই দেও তোঁয়ারা, কিয়ামত ফইজ্জন্ত আঁর নানাজানর উম্মতর মাইয়াফুয়া অলে মাথার হঅর ফেলাই দিবো। কার সুন্নত? আওলাদে রসুলর মাইয়াফুয়া অলর সুন্নত বুলি হইবো। এতাল্লাই অ বইন, তোঁয়ারা শরীয়তর মডেল। এতাল্লাই তোঁয়ারা অইদ্দে শরীয়তল্লাই বড় মডেল। জীবনে যেতখান কষ্ট আইবো না কেন, মাথার হঅর ন ফেলাইয়ো। আচ্ছা, সকাল অইতে এতক্কান মুসিবত, হায়রে, এদ্দুগুন আওলাদ অল শহীদ অইলো। ইবাত্তে ইনর হতা মনত নাই। ইবা শরীয়তর কি সুন্দর পাবন্দি গরের দেইক্কো নি? শরীয়তর পাবন্দি গরের দে নয় নি, হ্যাঁ? আঁরা অইলে হাইনতে হাইনতে ফোয়া উগ্গা কেনে শহীদ অইল, হাইনতে হাইনতে 6 দিন বেহোশ থাইক্কুম। আর ইবা সকাল অইতে জুমার আগ ফইয্যন্ত 50 জন শহীদ অইল, এহনো ফইয্যন্ত ইমান ইসলামর উঅর অটল। ইমাম হোসাইন। মাথার হঅর বউত বড় পর্দা। সতর, মাইয়াফোয়া অলে মাথার হঅর ইয়ান সতর। সতর উইদ্দে অইলে গুনাহ অইবো না ন অইবো? মাথার হঅর ফরি গেলে গুনাহ অইবো না ন অইবো? তে আজিয়া চঅ গই। আঁরার বুড়া বুড়ি মাইয়াফোয়া অলে দেক্কি দে। বাজারত্তুন 100 টাকা তেল আইন্যে দে হোদা এক বাজারত। কেরাসিনর বোতল উগ্গো, নারকেল তেলর বোতল উগ্গো, খর্গ তেলর বোতল তিন্না লই গেইয়্যে দে বাজারত। বছর টিয়া বোতল অইয়্যে। ইবাত 100 টাকা দঅ, ইবাত 100 টাকা দঅ, ইবাত আজ্জার দঅ কেরাসিন। এই লই আইস্যে দে। গোডা ফরিবাররে এক বাজার হাবাইয়্যে দে মাইয়াফোয়া অলে। তরি তরকারিরে নুন দি মরিচ দি মাখি, এক ফোডা তেল এডে ফেলাই দিয়ে দে, এক ফোডা, বাজার আইয়্যে ফান, দুই ফোডা ফেলাই দি, আজ্জারা ফানি দি ফার উঅর তুলি দি, মাথার হঅর ফিছে যার ফান লালি সামর মিক্কে টানি দি, মাথার হঅর টানন ছাড়া উইদ্দা মাথা হনোদিন তরকারি ন জুইত্যে। এতাল্লাই মাইয়াফোয়াইনে 100 টাকা দি বাজারও হাবাইয়্যে, হানা ফিনা মধুর ডোল অইয়্যে, ঠিক না বেঠিক কঅ? আইজকাল এগুনো সেরে সেরে বোতলে বোতলে আনি দিদ্দো। ঢালার দে, এডে ফোয়াদার আইসা খাইসা নাই। বরঞ্চ গ্যাস্ট্রিকে চাবাই আঁরারে মারি ফেলার। মাথার হঅর টানি দিয়ে। এই বাড়িত্তুন হনো কারণে ওই বাড়িত যার। সাথী ছাড়া না, বাড়ির ভিতর সুব্বুত সুব্বুত গরি যার দে এরি। হনো কারণে সাম্মে যদি উগ্গো মরদফোয়া ফইজ্জে দে অয়, ঠুস গরি বই গিয়ে গই। এনে চেহারা বুগুল লই, গাছর উঅর ধরি বই গিয়ে গই। হতন ইন্দি টানের, হতন ইন্দি টানের। হনো হাইদ্দে এক টুকরো হনো দেহা যাইবো না। আইজকাল তো ইক্কেত্তুন মরদফোয়া অইলে, ইক্কেত্তুন মাইয়াফোয়া অইলে, বিরিশ গরি দুনো ইক্কেত্তুন এক কুরু দেড়িলে কুরু ফান লাগে। এনে কুরু ফান লাগে। হায়া, শরম, লজ্জা, বেগ্গিন গেইয়্যে গই। পর্দা কি জিনিস এলা ইয়ান খেয়াল গইত্তো অইবো। সালাতুন ইয়া। বেডার লয় মিটিং গরন ফরে আইজকাল মাইয়াফোয়াত্তে, বেডার লয়। হায়া শরম নাই, ইনে খবর যাইলে। যিনর লয় মিটিং গরে, ইনর চেহারা দেখাইতো ন। এই বেহায়া বেশরম মাইয়াফোয়া ইনে। আইয়ো কি হইতাম চাইলে বুনো। অবৈ 1 নম্বর অইলদে মাথার পর্দা ন ফেলাইয়ো। 2 নম্বর অইলদে যেতেক্কেন মুসিবত আইবো না কেন, ধারণ গইজ্জো। এহন হইয়্যি। 3 নম্বর অইলদে আঁর ছোড বেটি সকিনা। কিতাবর মইধ্যে এখতেলাফ, কে হদ্দে 1.5 বছর, কে হদ্দে 7 বছর। আঁর সকিনারে, অবৈ তোঁয়ার বুগুর লয়, এতাল্লাই তুঁই বুগুর লয় বেড়াই বেড়াই রাইবা দে, সকিনার হাঁদন আঁরা ন শুনিবা। বড় গরি হঅ, সুবহানাল্লাহ। তার মানে, মাইয়াফোয়ারে দে আইজকাইলে ফুরুষ অলে ভর গরের। ইয়ান ইমাম হুসাইনে এন মহব্বত দি গেইয়্যে দে মাইয়াফোয়ার প্রতি, কিয়ামত ফইয্যন্ত যেন মাইয়াফোয়া অলরে বাফে আদর গরে, ইয়ান হুসাইনে শিক্ষা দি গেইয়্যে, বড় গরি হঅ। এহন মাইয়াফোয়া অইলে ভর গরে তো। নাচিজ, নালায়েক, আল্লাহর উঅর বিশ্বাস নাই, আল্লাহর উঅর বিশ্বাস নাই। ধাত্রী মা কমার্শিয়াল অই গেইয়্যে। হনো মিক্কা ফোয়া ধইত্তো গেলে, মাইয়াফোয়া ধইলে এক্কে ঠেলা মারে। আর ভাই, ইত্তো হোয়ালত দুখ আছে যে আইস্যো দৌড়ি ইক্কে যা। আর মরদফোয়া ধইলে না, বুজুর গরি হোলত লই ফেলে এক্কান গম মিক্কা শাড়ি ফাইবার লাগি। ধাত্রী মা কমার্শিয়াল অই গেইয়্যে দে, মাইয়াফোয়ারে মাইয়াফোয়া ধই ন ফারে, কেন যাক গো মাইয়াফোয়া। বেগ্গুনর গঅন লাগে ফান হইদ্দে এরি। একজনর গঅন ন, ছেদি ফেলাইয়ুম। যাত্তে মাইয়াফোয়া ন অয়, এডিল্যা বাফত্তু ফুছার লই, তেত্তু ফোয়া ন অয়। মাইয়াফোয়া অইলে বুঝিত ফারে দে, ফোয়া অইয়্যে। আদর কারে হয়, মহব্বত কারে হয়। যাত্তে মাইয়াফোয়া ন অয়, তেত্তু ফোয়া ন অয়। আর মাইয়াফোয়া যাত্তে অইয়্যে, তারাল্লাই ভাইগ্য লক্ষ্মী বাড়াই দিইয়্যে। দৌলত অট্টালিকা, দৌলত অট্টালিকা। ইন আঁরা বাস্তবে প্রমাণ ফাই। আলহামদুলিল্লাহ, মাইয়াফোয়া বড় ভাইগ্যিত্তে। ইতারা যিন খাই যাইবো, লই যাইবো অউর বাড়ি, বেগ্গিন ইতির আমলত ইতির বাফর রিজিক ইদে আল্লায় দি ফেলাইবো। মাইয়াফোয়ারে একবারে বন্য গরিবে। কিতাবত আছে দে, যারা মাইয়াফোয়ারে মহব্বত গরে, من عال ابنتين حتى تبلغهما, হাদিস শরীফ। হদে মাইয়াফোয়ারে হনো মতে লালন ফালন গইজ্জো দে তুঁই, বালেগ অন ফইজ্জন্ত, বেশ গরি টিঁয়া খরচ গরি বিয়ে দি দিয়েন দূরর হতা, ফার্নিচার দি দিয়েন দূরর হতা। ইদে চান্দে গরু ছঅল দঅ দিয়েন দূরর হতা, মধু ভাত দঅ দে, কাঠল দঅ দে, আম দঅ দিয়েন দূরর হতা। শুধু বালেগ অন ফইজ্জন্ত মাইয়াফোয়ারে হনো বাফে লালন ফালন গইল্যে, দুয়া মাইয়াফোয়া লালন ফালন গইল্যে, আঁর নবী হদ্দে, وهو أنا في الجنة كهاتين। এডিক্যা দুয়া আঙ্গুল শরীফরে এরাইয়েরে দেখাই দিল। হদ্দে উগ্গুয়া আঙ্গুলত্তুন আর উগ্গুয়া আঙ্গুল যেদ্দুর হাছে, দুয়া মাইয়াফোয়ার বাফ ইমানদার অইলে, আঁর লয় বেহেস্তর মইধ্যে এদ্দুর হাছে। 20উয়া মরদফোয়া অইলেও বেহেস্তত যাইবো দে এইল্যা উগ্গুয়া দিন নাই। কিন্তু মাইয়াফোয়া আইয়ুনর ওয়ার ওয়ার বাফরে বেহেস্ত দি ফেলাইয়্যে। তবর গরিবে না? ন গরর কি? জাগা জমিন খুঁচাইয়েরে ফুতানিরে গলাই দর। মাইয়াফোয়া অলরে 1 ঘন্টা এক করা ন দিলে যারগো বাফ বউত আছে। জাহান্নামর কুয়ো, কবরত যনর ওয়ার ওয়ার ফঅন মুরি মারিবো দে, ইক্কার গুন ইন্দি দিবি, ইক্কার গুন ইন্দি দিবি। ইবা যদি মরদফোয়া অইতো, আর গুনে যেইল্যা ফাইয়্যে, ইবা ন ফাইতো। তে আল্লাহ ইবারে হমাই দিতো, তোঁয়াত্তুন ভাগ হমাই দিতো। وللذكر مثل حظ الأنثيين، وللذكر مثل حظ الأنثيين। হদে দুয়া মাইয়াফোয়া সমান উগ্গুয়া মরদফোয়া। তো শরীয়তর মইধ্যে প্রশ্ন গরের, আচ্ছা, আল্লাহ মাইয়াফোয়ারে সম্পত্তি হমাই কা দিয়ে বাফর ইন্দি? হদে হমাই ন দে, আল্লাহর কুদরতর বিরিয়ানি ইয়ান তোরগানর ডইল্যা ডামিশা বিরিয়ানি ন। আল্লাহ হদে মাইয়াফোয়া বিয়ে দিলে জামাইর ঘরত যাইয়েরে এডেও 2 আনা ফাইবো। ন ফাইবো? তে ইন জামাইত্তুন 2 আনা ফাইলে, বাফত্তুন 2 আনা ফাইলে, অদে 4 আনা ন অয় নে? ইন খেয়াল রাইক্কো হতা। আল্লাহ হনোদিন বেইনসাফি ন গরিবো। বরাবর তোঁয়ার নামত আইলে তো কি তারা গিনি তারা ফাইবো। হ্যাঁ, এক্কান গরিত ফারিবে। ফোয়া মাইয়া ভুতর হইজ্জা ফল্লা আলি, তুই এক্কান অংশনামা গরি দে, এই দাগত ফুত তুই খাইছে, এই দাগত ঝি তুই খাইছে। হতা ঠিক আছে না? এই মাঝাইও, বউত ডঁর মানুষ কবরর মাঝে ফিডের দে, বাদ দি উনো যার। ফিডে ছুড়ে, বাড়ি ছুড়ে। মাইয়াফোয়া অলর হক ধ্বংস গরি আইস্যো দে মরদফোয়ারে দিয়ো দে। এই মরদফোয়ায় তোঁয়ারে জিয়ারত উদ্দা ন গরের, ইতা আড়াইশের খায়, তেমনই ফত শীতল রেডিতা। সালাতুন ইয়া। আঁরা হনো গোস্সা অইলো নি? ক্যা গোস্সা অইলো আঁই রাজি গরিবাল্লাই ন হই। আর কি নাই হই যাগি। ওয়াইজর দ, তার এক্কান আত্তর দরকার নাই। আঁই অনরার ডইল্যা মেট্টে মানুষ, ফুট গাড়িয়েরে দুয়া ভাত খাই। সালাতুন ইয়া। আহা। ইমাম হোসাইনে অসিয়ত দনর ফরে হদে, অগোরা, এবেলা চল, অগোরা, এবেলা চল। উমা চাইদে গোরা ন চলে, এ মিরমিক্কে টবর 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 চোগুর ফানি ছাড়ি দি থিয়াই রইয়্যে। কিরে? হোসাইনর গোরা তো আদেশ মানে, আজি আঁর গোরায় আঁর আদেশ ন মানের কা, সামনর মিক্কা ন যার কা? অবুক টারি চাদ্দে, ফিছেদি হযরতে সকিনা, হুজুরর বেটি, গোরার ঠেং দুনুয়ান চাই বেড়া ধরি গুজরি কাঁদের দে, অ গোরা রে গোরা, তোরে হই হইদ্দে আঁর হইলজার টুরা বাফরে করবাল্লা ন নিবাল্লাই। ফজরল্লা যিয়ুম গেইয়্যে, উগ্গো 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 ফেরত ন আইয়্যে। এই হইলজার টুরা বাফ হুসাইন ময়দানে কারবালাত গেলে এজিদি অলে ফেরত দিতো ন। আঁরা মদিনা শরীফ হাল্লই যাইয়ুম দে, বাফ হারাই ফেলাইলি। অগরা তোরে মানা গরিদ্দে, আঁর বাফরে ন নিস। দেইক্কো নি বা? আঁর বাফরে ন নিস। গোরা আওলাদে রসুলর মাইয়াফোয়া হষ্ট ফাইবো দে। নিজা কইতে রই, আর ঠেং ন লার। তো হদ্দে বইন, হায়রে, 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 আঁর গোরায় আঁর মাইয়াফোয়া হষ্ট ফাইবো দে, আঁর গোরায় বইন ঠেং ন লার দে। তুই মেহেরবানি গরি আঁর ঝিফোয়া উয়া হোলত ল। আস্তে গরি সকিনারে বুকুত লই ফেলাইলো। তারফর গোরা দিয়ে দে দুঁর, বাহাদুর গোরা। দুঁইত্তে দুঁইত্তে ময়দানে কারবালাত ফঁইঞ্চে গই। কারবালার মাঢত যঅনর ফরে ইমাম হুসাইনে ডাক দিয়ে, এজিদি অল, আয় রে হনে আবি আয়। তোরা তো এতক্ষণ ফইয্যন্ত আঁর মা ফাতেমার বাগানরে ওইরানা বিরানা গরি দিয়স। আর নাই কেউ, একমাত্র আঁই হুসাইন আছি দে। হনে আবি আয় যুদ্ধ গরিবাল্লাই। বড় গরি হঅ, সুবহানাল্লাহ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, জশ্নে জুলুসে ঈদে মিলাদুন নবী, শুহাদায়ে কারবালা। হনে আবি আয় যুদ্ধ গরিবাল্লাই। আঁই ইমামে হুসাইন। ফরিচয় দি ফেলি। এজিদি অল বলে সাইয়েদনা হুসাইনরে দেখি হুম গরি ফিছে যারগই। হায়রে, হায়রে, হায়রে। 22,000 সৈন্যর ভিতরে ডর আছিল দে উগ্গুয়া হুসাইনর। ইবা তো এহন ময়দানত আই গেইয়্যে। ইবার লই যুদ্ধ গরিবো দে হনে রে? এন হইয়েরে ফিছমিক্কা যেত্তে যারগই, কমবখত উবাইদুল্লাহ বিন জিয়াদ এবং আমর বিন সাদ, আহা, ফইসাল্লা ফিরি গিয়ে দে, সাদ ইবনে মুআজর ফোয়া আমর। সাদ ইবনে মুআজ জলিলুল কদর সাহাবা, যিবার বাফর জানাজাত 70,000 ফেরেশতা আইস্যিল। এডিল্লা সাহাবার ফোয়া, টিঁয়াল্লা বুলি এজিদর লই ফিরি গিয়ে দে। এজিদর ফক্কো হদিন টিঁয়া লইয়ে রে তো। তার জাহান্নাম কিনি লইয়ে দে রে। আমর বিন সাদ, উবাইদুল্লাহ বিন জিয়াদ, দোনোজনে ফুরস্কার ডিক্লারেশন গরের, নবীর আওলাদ। আরে, ওই ইমাম হুসাইনর সের মোবারককে টুকরা গরি দিত ফাইল্লে, আজিয়া বরাবর সূর্য অস্ত যাইবার আগে আগে তোঁয়ারারে আঁরা লেখি ফড়ি কুফার গভর্নরে দি ফেলাইয়ুম। কুফার গভর্নরে দি ফেলাইয়ুম, যদি কেউ ইমাম হুসাইনর সের মোবারকরে টুকরা গরিত ফারো। তহন এজিদি সৈন্য অল বলে চারিমিক্কেত্তুন আইয়া শুরু গইজ্জে। আগ্গর, তই উগ্গুয়া নিয়ম আছে দে, যুদ্ধর নিয়ম আছে দে। একজনর লই একজন যুদ্ধ গরন। উগ্গুয়া হাইতো অইলে আর উগ্গুয়া আইবো দে। ইতারা হদ্দে না, এডি লেভেল লয়, নিয়ম অনুযায়ী যুদ্ধ গইল্লে 22,000 বেগ্গুন উগ্গুয়া হুসাইনর তলোয়ারর মাথাত লই ফেলাইবো। নিয়ম অনুযায়ী যুদ্ধ গইত্তাম ন। চারিমিক্কেত্তুন বৃষ্টির ফোঁড়ার মতো তীর মারো, নেজা মারো, বল্লম মারো। হাজার হাজার তীর নেজা বল্লম যেত্তে মারা শুরু গরিলো, এই তীর নেজার ভিতরদি বলে ইমামে হুসাইনে ফতিটি কোবর মইধ্যে একজন দুইজন গরি হাইট্টে দে, বরাবর 250-র মতো এজিদি সৈন্যরে জাহান্নামর ফানি হাবাই ফেলাইয়ে। 250 এজিদি সৈন্যরে বলে জাহান্নামর ফানি হাবাই ফেলাইয়ে ইমামে হুসাইনে। শেষ প্রান্তে হুম গরিয়েরে ফিছে যাইয়ে বলে বেগ্গুন। ফিছে গেল গই। তে ইমাম হুসাইনে হয় দে, এই 18,000 সৈন্য যেডে ফিছমিক্কে গেইয়ে গই, তা আর 4,000-র মাঝদি আঁই যাইয়েরে ফোরাত নদীর ফানি যদি হাইত্তাম যাই দে অয়, তইলে বেগ্গুন তলোয়ারর মাথাত লই ফেলি। 4,000 সৈন্যর মাঝদি যেত্তে দুঁর দি ফোরাতর ফানি হাইবাল্লাই, ফোরাত নদীর ফানি হাইবাল্লাই, 4,000 সৈন্যর মাঝদি যেত্তে দুঁর দিয়ে, তারা বেগ্গুন আওয়াজ গরের, এই যে বেগ্গুনে আওয়াজ গরেদ্দে হুসাইনরে, ঠেগো, ঠেগো, ঠেগো। হুসাইনে এহন ফানি খাইত ফাইল্লে, 22,000 সৈন্য বেগ্গুন তলোয়ারর মাথাত লই ফেলাইবো। বড় গরি হঅ, সুবহানাল্লাহ। সাগরর ফারত যাইয়েরে বলে ঘোড়ার ফিডিরত্তুন নাইম্মে ইমাম হুসাইন। নামিয়েরে ফইল্যা ফানির ভুতরে আত গলাই দি, এনে ফোরাত নদীর ফানি জাপ্পার গরি ফানি আলগ গরি লইয়্যে। এজিদি অলে হদ্দে, আরে, ফানি তো খাই ফেলাইবো, এই সুযোগত এক্কান কৌশল গরি। অ হুসাইন, অনে ফানি খাইতে লাইগ্যো দে হাছা। অনর মা বইনরে তো বেইজ্জত গরে। এইল্যা ইক্কা ফিজ্জে দে, এদ্দুরত বলে ঠাস গরি আতত্তুন ফানি ফরি গিয়ে। মা বইনর ইজ্জতর হতা হইয়্যো। দিল দি দৌড় ঘোড়া লইয়েরে। চাইদ্দে মা বইন অল এহনো আমানত আছে, হনো অসুবিধা ন অয়। তহন বুঝিত ফাইজ্জে দে হায়রে, এজিদি অলে কৌশল গরি আঁরে ফানি খাইতো ন দিল দে। আঁর তকদিরত ফানি নাই দি, কৌশল গরি আঁরে ফানি খাইতো ন দিল। শেষ বাদ্দি মাইয়াফুয়া অলরে আবারও সবরর তলকিন দিল। সবর গরো, ধৈর্য ধরো, আল্লাহর পক্ষত্তুন এক্কান সুন্দর ফয়সালা অই যাইবো গই। ইনটিন হই বেগ্গুনরে আবার ঘোড়া লই ময়দানে কারবালাত গিয়ে গই। যেত্তে বলে চারিমিক্কেত্তুন তীর মারের, নেজা মারের, শরীল ইয়ান জালি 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 অই গিয়ে গই। রক্ত বেগ্গিন জমিনত ফরি গিয়ে গই। ফানিয়ে ঠেকাই ফেলাইয়্যে, শরীলর বল যেহেতু ফরি গিয়ে গই। ঘোড়ার ফিডির উত্তুন বলে ঠাস গরি ফরি যাদ্দে। এই সময় চারিডদি জুমার আজান চলের। আজানর আওয়াজ আইয়ের, আজান চলের জুমার। ঘোড়ার ফিডির উত্তুন ফরি গিয়ে। ইন্না লিল্লাহি। আর এক্কানা বড় গরি হঅ না বা। হ্যাঁ। আহা। ঘোড়ায় বলে মাথা অইতে ফা মোবারক ফইয্যন্ত চুমা খাদ্দে। হনো বতে মুনিবরে আর ফিডির উঅর তুলি ন ফারের। মুনিবরে আর ফিডির উঅর তুলি ন ফারের। এই দুঃখর হতা হারে বুঝাইয়ুম? ঘোড়ায় বলে আতিক্কে দন ফন গইত্তে গইত্তে দিল দে দৌড়। মুনিবরে রাখিয়েরে দিয়ে দে দৌড়। হডে? মাইয়াফুয়া অলর হাছে। মাইয়াফুয়া অলে যেত্তে ঘোড়ারে দেইক্কে হালি ফিডির উঅর কেউ নাই। বাক গরি বেড়াই ধরি গুজরি হাঁদি উইট্টে শেহের বানু, হুজুরর বিবি রবাব, আর উগ্গা অইলদে উম্মে লাইলা, ইতারা ইন হুজুরর বিবি, ইন বলে বেড়াই ধইজ্জে দে ঘোড়ারে, শেহের বানু বেড়াই ধইল্লো, এবং হযরতে সৈয়দা জয়নবে বেড়াই ধইল্লো, অদে অদে সকিনা যাইয়েরে ঠেং চাই বেড়াই ধইজ্জে, হাঁদের দে ঘোড়ারে, ঘোড়া, তোরে মানা গইজ্জিলাম দে ন নিবাল্লাই, আঁর কইল্জার টুরা বাফরে। এহন নিয়েরে হডে রাখি আইস্যোস হঅ, আঁর বাফরে হন জাগাত রাখি আইস্যোস হঅ। অ ঘোড়া, আঁরারে ছেইজ্জা বানাইলি কিল্লাই হঅ। ঘোড়ারে বেড়াই ধরি ধরি হাঁদের দে। হাঁইনতে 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 মাইয়াফুয়া অল জার জার গিয়ে গই। ঘোড়া বলে হাঁদানি সইজ্য গরি ন ফারি আস্তে গরি মাইয়াফুয়া অলত্তুন আলগ অইয়েরে যাইয়েরে এজিদি সৈন্যর ভিতরে ঢুকি গিয়ে গই। জোর ঠেঙ্গে লাইত্তে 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 30 জনর মতো এজিদি সৈন্যরে জাহান্নামর ফানি খাবাই ফেলাইয়্যে। ঘোড়ায় বলে 30 জন মারি ফেলাইয়্যে। তহন তারা তীর মারের দে ঘোড়ারে, তীর মাইত্তে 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 ঘোড়ার শরীল বলে জালি জালি গরি ফেলাইয়্যে। শেষ পর্যন্ত ঘোড়া ইমাম হোসাইনর কদমত যাই ঠোঁট্টান বলে কদমর লগে লাগাই দি উগ্গা চিক্কার মাইজ্জে যে, এই চিক্কারর মইধ্যে ঘোড়া শহীদ অই গিয়ে গই, ইন্না লিল্লাহি। তার মানে অমনি অনর শাহাদত আঁই সইজ্য গরিত ফাইত্তাম ন। অনর আগদি আঁই দুনিয়াত্তুন যাই গই। ঘোড়া, চাইর ঠেঙ্গে ঘোড়া, আওলাদে রসুল চিনে না ন চিনে? আজি আঁরাল্লাই বড় বদখোয়াল, বড় ঝাড়া হোয়াইল্যা আঁরা। রসুলর আওলাদরে মহব্বত গইজ্জুম দে জাগাত আঁরা দুশমনি গরি। কিয়া কিয়া হইদ্দে ক্ষমতার ধন্দে গেইয়্যে দে। বউত কিয়র সামনে নবীর আওলাদর তারিফ গইল্লে মুখ কালা অই থাকে। বুঝিবা দে ইন বেগ্গুন দুশমনে রসুল। আর যারা মুখত আঁশি আইবো, নূর নবীর তারিফ গইল্লে চেহারা দিয়েরে খুশি অইবো, দুই ফোঁটা চোগুর ফানি ফরিবো, ইন জন্নতি মানুষ। আল্লাহ ইমানদারর লাই বানাইয়ে দে জন্নত। ইমানদার। মনরে ছোড গইজ্জো দেরি। আঁরা বয়ানি সাব অই ন ফারি, নাসের সাব অই ন ফারি, শওকত সাব অই ন ফারি, আঁরা বেহেস্তত যাইত ফাইজ্জুম না। ইয়ান মনরে ছোড গইত্তা লাইগ্গো দেরি। তোঁয়ারা আঁরার আগদি যাইবা গই দি। আঁরা এহন 4 আনা দিলে আঁরি দির, 12 আনা দিলে গাড়ি দির। মুলুইত্তুন যারগই খোদার জমিনত তোয়াইলে কম ফাইবে। সালাতুন ইয়া আর মুলুইও শ্রেষ্ঠ জাত। তাহলে নবী হইয়ে দে, শাররুল আশরারে শিরারুল উলামা, খায়রুল খিয়ারে খিয়ারুল উলামা। আলেম অল শ্রেষ্ঠ জাত। ইতারা নইলে মসজিদ জিন্দা থাইকতো ন, মাদ্রাসা জিন্দা থাইকতো ন, দ্বীন ধর্ম জিন্দা থাইকতো ন, আকদ বিয়া অইতো ন, শরীয়ত থাইকতো ন, ঠিক না বেঠিক? আবার মুলুইর ভিতরে এন হতগুন খারাপ আছে দে, যিনর কারণে সমাজ ভাগ অই যাইবো বউত ডইল্লা। হতা বুইজ্জো নে? এতাল্লাই এই আজিয়া চিন্তা গরো, হুজুরর আওলাদ একজন নাসের ছাত্র, চন্দ্রঘোনা তৈয়বাত, আঁরা থাকিয়েরে শের ফরাত দিতাম, অফিসত নিয়েরে, গলা সুন্দর আছিল, এহন এই সুন্দর ন। হ্যাঁ, শের ফরাত দিতাম। এই মৌলানা নাসের আজ যিন গরি ফেলাইয়ে, ইবারে লেখে দে প্রতিষ্ঠাতা। আঁরা আজিয়া 40 বছর ওয়াজ গইল্লাম। আঁরা আজিয়া হনো এক্কানা প্রতিষ্ঠাতা অই ন ফারি। ইবা প্রতিষ্ঠাতা অই গিয়ে, ইবা আঁরার ডইল্লা আলেম ডজনে ডজনে আনি ওয়াজ গরাইত ফারে। আঁরা উগ্গা দঅতে যে কেয়ামতর, ইবা যে বিশাল জাগা জুড়াই ফেলাইয়ে মাদ্রাসার লাই, ইয়ান ইউনিভার্সিটি অইবো তো। ইয়ান হযরত নেসারুল্লাহ শাহ সাব কেবলার নুরানি নজর এবং জবানর বাণী, আল্লাহর অলি অলর জবানর বাণী অনর্থক যাইতো ন, ঠিক না বেঠিক? ইয়ান ইউনিভার্সিটি অইবো। আজি এই জাগাত এক্কান জানাজার মাঠ অইয়ে। বিশাল 10,000 মাইনষর জানাজা ফরন ফইল্লে এই মাদ্রাসার মাঠ ইয়ানে যথেষ্ট। ঠিক না বেঠিক? চাই গোডা শহরত বাড়া 10,000 মানুষ আঁরাইত ফারিবেন না? জানাজার লাই 10,000 মাইনষর এক্কান আছে না? এই ইয়ানর বুগুল লই বেগ্গুন থাইবেন। ইয়ানর বুগুল লই। আঁরা I ন আই বড় হতা ন। আর আঁরা ঘন ঘন আইলে ইবারে বাঁশ দিবো। কিল্লাই হইত ফারো নি? আঁরা তো বাঁশ দিয়ে নি মুলুই। আঁরার ওয়াজে কি বেগ্গুন খুশি অইবো না? ইবার তে মাদ্রাসা গরন ফরে দে তে হেংমত গরিয়েরে বেগ্গুনরে লাখন ফরিবো, ভিতরে ভিতরে গজন ফরিবো দে। সালাতুন ইয়া আল্লায় যারে যিয়ানল্লা বানাইয়ে, আঁরারে বানাইয়ে দে ময়দানল্লাই। ময়দানল্লাই বানাইয়ে দে আঁরারে। আল্লায় ইতারারে বানাইয়ে দে মসজিদ মাদ্রাসা গরি এলমর ডিপু, এলমর কারখানা খুলি দিবাল্লাই, ঠিক না বেঠিক? ইয়ান আঁই চিন্তা গরি ইয়ান, হযরত নেসারুল্লাহ শাহ হুজুর কেবলা চাইর অইয়ে নি, আর মৌলানা নাসের তারা এনে আট ঠেং লার দে। ইন বেগ্গিন হুজুরর মনশা পূরণ অর দে, ঠিক না বেঠিক? ই হত জগৎ বাছা আলেম আছিল, হত বড় আশেকে রসুল আছিল, অকুলুর ইসলাম মিয়া। ইসলাম মিয়া ফকির ভাই হইতো দে, হদে আঁর বাজি যেত্তে ইয়া নবী হয়, বুইজ্জা অলর খাড়া অই যাইতো গই। ইয়া নবী হইলে বুইজ্জা অলর খাড়া অই যাইতো, এন আশেকে রসুল। আর বড় সৌন্দর্যরে ফছন্দ গইত্তো। এত তো রং বাইর ন অয়। তই হইলেরে বলে গুড়ি গরি, ফানি গরি, তই এরে হইলে দিয়েরে, তেনা ফাডা দিয়েরে, বেড়ার মাঝে লাগাই দিতো। রং গরের দে বলে। রং গরের দে। তে ইবা চাইয়ে দে আজিয়া ন অর না? ইবা যিন চাইয়ে আজিয়া অর না ন? ইয়ান ইউনিভার্সিটি অইবো দে ইউনিভার্সিটি, দরসে নেজামি। আর বর্তমানে লাগিবো দে দরসে নেজামি। আঁরা সরকারি মাদ্রাসাত আঁরাও ফরাইর। এডে তিন্না চাইরগো আরবি সাবজেক্ট লেইক্কে মাত্র, এগুন বেগ্গিন বাংলা ইংরেজি। ইনি ভবিষ্যতে মাদ্রাসা টিকতো ন, এত্তুন হনো মুলুই বাইর অইতো ন। এডে নহু নাই, সরফ নাই, উর্দু নাই, ফার্সি নাই। উদে এডে আছে দে মাইনাসে প্লাসে প্লাস, প্লাসে মাইনাসে প্লাস। মুলুই অইবাল্লাই এডে দরসে নেজামি দঅন ফরিবো। ইবা হদে বাজে, আঁই হদে জুমলা সরফ রাখি। জুমলা সরফ ন ফরিলে মুলুই অইতো ন। হদে কাফিয়া রাখি, হেদায়েতুন নহু রাখি, উর্দু রাখি। এতাল্লাই ফোয়াছা এডে ফরাইবেন দে এডে। ফরাই অনে বারত্তুন যাইয়েরে ফরীক্ষা এক্কান দঅন ফইল্লে দিবো দে এরি। এলম জোগাড় গরন ফইল্লে এইল্লে দরসে নেজামি মাদ্রাসা লাগে। সালাতু আরে, ইমাম হুসাইন বলে বল ফরি গিয়ে গই। বল ফরি গিয়ে, চোগুরে এনে একবার মেলের, একবার হাডের, বল ফরি গিয়ে দে। এন সমত এজিদি সৈন্য অল গোল গরি চারিওদি ঘিরি ফেলিয়ে। হঠাৎ গরি উগ্গুয়া আইয়েরে, বাক গরি সিনার উঅর বই গিয়ে মাত্তর হুজুরে দুখ অইয়ে। উফ! চোখ খুলি হদ্দে, তুই হল্লে, তুই শিমর বিন জিল জৌশন না? তুই জৌশনর বেটা শিমর না? ইবে বলে হদ্দে, কিরে? 22,000 সৈন্য, এর ভিতর আঁর নাম দে শিমর, আঁর বাফর নাম জৌশন, এ হতা ইমাম হোসাইনে কেনে জানে? ইবে তো সাধারণ ব্যক্তি ন, ইবে অদৃশ্য জ্ঞানর মালিক, এলমে গায়েবর মালিক। ইবে হাছা হাছা রসুলর আওলাদ। মনে মনে স্বীকৃতি দি ফেলার দে এরি। বড় গরি হঅ, সুবহানাল্লাহ। তে হদ্দে, তুই এডে কিল্লাই বইস্যস দে? হদ্দে হুজুর বইস্যি দে, ওবায়দুল্লাহ বিন জিয়াদ, আমর বিন সাদ, এজিদর পক্ষত্তুন ডিক্লারেশন দিয়ে দে, আজিয়া যদি অনর সের মোবারক ইবা টুকরা গরি দিত ফারি, তইলে সূর্য অস্ত যাইবার আগে আগে আঁরে কুফার গভর্নরি দি ফেলিবো। এতাল্লাই বইস্যি। হদ্দে আইচ্ছা, আজিয়া কি বার? হুজুরে হদ্দে, হদ্দে আজিয়া শুক্কুরবার। আজিয়া আঁর নানার উম্মত অলে কেন গরের? হদ্দে হুজুর, অনর নানার উম্মত অলে কেয়াই জুমার খুতবা ফরের, কেয়াই জুমার আজান দের, কেয়াই একামত দের, কেয়াই নামাজ ফরের, কেয়াই মিলাদ কিয়াম গরের, এ হামত আছে। হদ্দে আইচ্ছা, অ শিমর, তুই জানস দে, আঁই জীবনত এক অক্ত নামাজ কাজা ন গরি। হদ্দে আঁই, আঁর আওলাদ অল যারা ফজর লয় শহীদ অই গিয়ে, ইতারার উঅর আর জুমা ফরজ ন, জোহর ফরজ ন। জোহর জুমা আইবার আগদি ইতারা দুনিয়াত্তুন গিয়ে গই। আঁই যেত্তে বাঁচি আছি, আজান উন্নি, আঁর উঅত্তু জুমা ফরজ অই গিয়ে, বড় গরি হঅ। তো জুমা আঁই ন ফইল্লে ন ফইল্লাম, যেহেতু আঁই মুসাফের, কিন্তু আঁর তো অক্তিয়া নামাজ তো ফরন ফরিবো। তো অক্তিয়া নামাজ চাইর রকাত, আঁই চাইর রকাত ন ফইল্লাম, যেহেতু আঁই কসর ফইজ্জুম, আঁই মুসাফের। তো এই দুই রকাত কসর নামাজ আঁরে ফরিবার লাই তুই সুযোগগান দে, তারপরে তুই আঁরে শহীদ গরিস, বড় গরি হঅ সুবহানাল্লাহ। আর এই জাগার মধ্যে হনো উগ্গুয়া ইসলামর প্রণেতায় হদ্দে, ইমাম হুসাইন আলাইহিস সালাম نے کربلا کے میدان میں نماز نہیں پڑھا تھا، صرف نماز کا بہانہ کیا تھا، کیونکہ اس کو وضو نہیں تھا۔ ক্যাসেট ইয়ান ইবাত্তে আছে। ওয়া, ইবা মৌলানা মফজল নঈমী সাবর বেটা, গুরু, আল্লাহ কবুল গরক। ইন দ্বিতীয় মফজল নঈমী অইবো। ইবা হাফেজে কোরআন, আলেমও ভালা, এহন ফাজেলত ফরের। ক্যাসেটর মধ্যে আছে, অনরা এক্কানা উনন। হদ্দে امام حسین علیہ السلام میدان کربلا میں نماز نہیں پڑھا تھا، صرف نماز کا بہانہ کیا تھا، کیونکہ اس کو وضو نہیں تھا۔ আজি ন ইসলাম হই হই বেড়ার এই দেশত। ঘর চোর আদারি। কেউ লাগাই দিলে ফুরি যাইবো, কিন্তু খুলিবার টাইম পাইতো ন। সালাতুন ইয়া। ইন মন রাইক্কো, এই ইসলাম বিয়ারি বউত আইবো। আসল ইসলাম ফাইবা দে অলি আল্লাহর কদমত। আসল ইসলাম হডে ফাইবা দে? অলি আল্লাহর কদমত। যেমনে আশিকে রসুল আছিল, এনে এবাদত গরইন্না আছিল। ফাত্তর ফইজ্জন্ত হই গিয়ে দে, নামাজ ফত্তে ফত্তে, না, ফাত্তররে মসল্লা বানাই দে। আঁরা ফাত্তরর মধ্যে এক অক্ত ফইজ্জন্ত, তার ফদ্দিন আর ফিত্তর ন। হোয়াল হই যাইবো দে, আইড়ো হই যাইবো দে। ইবা ফাত্তরর হনি আইয়্যে, ইবা হয় না অযায়। ফাত্তর ইতার হাছে হার মাইন্যে, বড় গরি হঅ সুবহানাল্লাহ। ঠিক নে? ফাত্তর ইতার হাছে হার মাইন্যে দে ন না? ফাত্তর হই গিয়ে দে, হুজুর হয় না অযায়। বই বই আল্লাহরে ডাইক্যে। ইনর মনসা আছিল, আল্লাহ, এই মৌলানা গ্রাম ইয়ান ইউনিভার্সিটি অক, এই মৌলানা গ্রামত্তুন রাইতে দিনে এলমর দৌর অক, মৌলানা গ্রামর ফঅল দিয়ে এরে 10টা বাজে পেয়ারা রসুলর শান বয়ান গরক, বড় গরি গল্প। অনরা এসেম্বলি ন গরো, এডে সবসে আলা ন গরো। খাও। ইতারা এসেম্বলিত ফঅলে মাইকত ফরো না? মাশাআল্লাহ। সবসে আওলা। সবসে বালা। اپنے مولا کا پیارا ہمارا نبی، دونوں عالم کا دولہا، سب سے মৌলানা নাসের সাব হনো ডঁর মাইনষর ফোয়া ন। 10 খানি জবিন আছে দে ন। ইবা এক্কা আজিয়া নিজেরে কোরবান দিয়ে দে, আঁই মাদ্রাসা গইজ্জুম দে, চঅরি গইত্তাম ন। মৌলানা নাসেরে মাদ্রাসা গরনর ফরত্তুন হযরতে নেসারুল্লাহ শাহ সাহেব কেবলার চতুর্পাশে আওয়াজ উডের দে 10টা বাজে, সবসে আওলা ওয়ালা হামারা। ইয়ার আগে সবসে আওলা আছিল নি? তাহলে ইবার মনসা ফুরন অদ্দে। ইন মৌলানা নেসারুল্লাহ শাহ হুজুরর মনসা, এরাদা যিয়ান আছিল ইয়ান ফুরন অদ্দে। ইন ইবা গরেদ্দে ন, ইবারে দিয়েরে গরাদ্দে। আর নইলে আঁরা ছাত্র, আঁরা আইজো কিছু গরি ন ফারি, দুনিয়া গোডা অনার্স মাদ্রাসা গরি ফেলি। রাঙ্গুনিয়ারে আগরাই ফেলি, রাঙ্গুনিয়ার বড় বড় কামেল মাদ্রাসা অল আগরি লই ইবার হাছে রাইতে দিনে হদ্দে, অনর ফোন আঁরার এডে ফরীক্ষা ন লই দিও। ইন বউত বড় হতা, বউত বড় হতা, এলমর খেদমত গরন। মফজল নঈমী সাবর ফোয়া ইবা হদ্দে, হুজুর, আঁই বাহারে ইমামতি গরি, আর আঁর বাড়ির মাইনষে বন্যায় গরের, হদ্দে, তোঁয়ার বাফে হনোদিন চঅরি ন গরে, তোঁয়ারা কা চঅরি গরো? মসজিদ এক্কান দিয়ে দে, মাজারর ঢাকে বিরাট মসজিদ, ইয়ান ইবা খতিবগিরি গরিবো দে, আর বাহারে খতিবগিরি গইত্তো ন। হদ্দে, আঁরা এই বর ফোয়া, আঁর বাফে চঅরি ন গরে, আঁরা কেনে গইজ্জুম? এই দিন মনত থন ফরিবো। আঁরা তো আজ 40 বছর হাডাই দি দি ওয়াইজর মাঠত ওয়াইজ গরি, মাদ্রাসাত যাই ফোয়া ফরাই, বোঁদা বোঁদা টিয়া গনি, হনো এক্কান হামর, হনো খাই দিব গরি ন ফাই। সালাতুন ইয়া ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু হদ্দে, শিমর, আঁই নমাজ কাজা ন গরি জীবনত। তুই আঁরে নমাজ ফরিবার সুযোগ দে, ইয়ার ফরে তুই আঁরে শহীদ গরিস এবং আঁরে ফিছিদি গরিস, ফিছিদি। কিয়া? আঁর হইল্লার টুরা বাপ মাওলা আলী শেরে খোদারে কুফার জবিনত, কুফার কেন্দ্রীয় জামে মসজিদত আঁর বাফরে নমাজর মইধ্যে শহীদ গইজ্জে দে, গর্দন শরীফর উদ্দি তলোয়ার দিয়েরে। আঁই হুসাইন দুনিয়াত্তুন যাইবার সমত হইল্লার টুরা বাফর সুন্নত ফালন অক, তুই আঁরে নমাজত শহীদ গরিস। তুই এহন নামি যা। হদ্দে হুজুর, আঁই সুযোগ ফাই দে আর নামিয়ুম না। হদ্দে তোরে হইদ্দে, ইয়ান আঁর মকামে শাহাদত। ইয়ত আঁই শহীদ অইয়ুম। এবং তুইয়ে আঁরে শহীদ গরিবি। হদ্দে হুজুর, ইয়ান দি অনে শহীদ অইবেন দে, ইয়ানর দলিল আছে না? হদ্দে দলিল দিলি তুই নামিবি? হদ্দে নামিয়ুম। হদ্দে শুন, হালিয়া 9 তারিখ রাতিয়া আঁই তাম্বু টাকি বেগ্গুনরে ঘুম নিয়াই। আঁই ফারা দি, আঁই ঘুম ন যাই। বড় গরি হঅ, সুবহানাল্লাহ। ও আবু আব্দুল্লাহ ঈশ্বর, এক্কান চেয়ার দেও। এক্কান চেয়ার তোয়ালি অইয়ো। হ্যাঁ। সালাতুল। ও খেয়াল গরো। আয় হায়। কা দুরূদ শরীফ পড়ে যাই, সালাতুন ইয়া। مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب بدربار محمد۔ সালাতুন ইয়া। ইমাম হুসাইন হদ্দে শুন, 9 তারিখ আঁই রাতে বেগ্গুনরে ঘুম নিয়া আইলাম। আঁই তলোয়ারর ঢাট্টান জামিনল্লয় বাজাই দি, মইনষান জবিনত গাড়ি দিয়েরে, আঁই বই থাক্কিলাম বেগ্গুনরে ফারা দি দি, এডে আঁত্তে এক্কানা এক্কানা ঘুম আইস্যে। দেখিদ্দি আগাগোড়া হালা বোরকা ফিন্দি ফরিধান গরা উগ্গা মাইয়াফোয়া। আরে, শরীলর অংশ দেহা ন যার। আতত মওজা আছে, ফা মোবারকত মওজা আছে। হালা বোরকার ভিতর দি উগ্গা মাইয়াফোয়া করুণ সুরে হাঁদি হাঁদিয়েরে এ রাতি ইত্তুন ফাত্তর খুসাদ্দে দেইক্কিলাম। তহন ডাক দি দে, অ মা, অনে হন এক্কানা ফরিচয় ফাইয়ুম না। এই গভীর রাতিয়া একা একা ফাত্তর খুসাইতে লাইগ্গো যে। তহন মাইয়াফোয়া ইবা বড়ত্তুন থিয়াই গিয়ে গই। থিয়াইয়েরে যেত্তে নাকি চেহারাত্তুন পর্দা লই ফেলাইয়ে, আদিক্কা দেখিলাম যে, আরে, ইবা আর হনো মাইয়াফোয়া ন, ইবা অইন্য হনো মাইয়াফোয়া ন, ইবা আঁর হইলজার টুরা মা ফাতেমা। আঁরে ডাকের দে, অ ফুত আইয়ো, অ ফুত আইয়ো, আঁর বুগুর লয় বাজো, হইলজার টুরা ফুল্লে মদিনা শরীফ থাইত ন ফারি রে। হালি এন্দি তুই ঘোড়ার ফিডিত্তুন ফরিয়েরে ফাত্তরত হষ্ট ফাইবা দে। অ ফুত, আঁই ফাত্তর বেগ্গুন খুসাইবাল্লা আইস্যি যে। খাতুনে জান্নাত বলে ফাত্তর খুসাইয়ে দে। হদ্দে আঁর মা ফাত্তর খুসাইয়ে দে। আঁর হালি আইয়েরে আঁর মা হইয়ে যে, ইয়ান আঁর মকামে শাহাদত। ইত আঁই শহীদ অইয়ুম। সুতরাং তুই নাম। ঠাস গরি বলে শিমর হুজুরর বুগুর উত্তুন নামি গিয়ে। হুজুরে মিক্কা অইয়েরে জবিনর মাঝে আত মারি মারিয়েরে তৈয়ম্মুম গরের, মেডি দি তৈয়ম্মুম গরের। হ্যাঁ? উজু কিল্লা লাদ্দে? ওডা ইসলামর প্রণেতা অইয়ে দে না, ফরিয়াদ তো বাঁধি, কিল্লা উজু লাদ্দে? এক সপ্তাহ লত উজু ন বানাই, তৈয়ম্মুম গরি নামাজ ফইজ্জি, মউতর বিছানাত কিল্লা উজু লাইগদো, ঠিক না বেঠিক? এক সপ্তাহ লত ফানি আছিল না? ফানি ফাইয়ে না? হাইবাল্লা ফাইয়ে না? তৈয়ম্মুম গরি ন ফরে? তৈয়ম্মুম গরে। তার রক্ত শহীদর কিন্তু পবিত্র। হনা, শহীদর রক্ত কি? পবিত্র। পবিত্র রক্ত দি, মেডি দি তৈয়ম্মুম গরি হুজুরে নামাজ ফরে। নামাজ ফরের, নামাজ ফইত্তি ফইত্তি এক রাকাত ফরি ফেলাইয়ে শোয়াত মইধ্যে, দুই সজিদা দি ফেলাইয়ে, আর রাকাত ফরিয়েরে উগ্গা সজিদা দি, আর উগ্গা সজিদা এখনো ফইজ্জন্ত দিত ন ফারে। এনে হল্লা তুলদ্দে সজিদা দিবার লাই। এন সমত এজিদর সৈন্য অলে হদ্দে, কিসা আলী, খোলি বিন এজিদরে, তুই ইমাম হুসাইনর গর্দনর উদ্দি তলোয়ার দি চিবি ধর। ওরে ইমাম হুসাইন যদি উডি গিয়ে দে অয়, এই নমাজর বরকতে, হুসাইনর নমাজত বরকত আছে, কিল্লা ইন অইয়ে দে ইমানদারর নমাজ। ইমানদারর নমাজ, হুসাইন উডি গেলে 22,000 বেগ্গুনরে তলোয়ার লই ফেলাইবো। কিসা আলী, তুই তলোয়ার দি চিবি ধর। যেত্তে বলে তলোয়ার দি চিবি ধইজ্জে, খোলি বিন এজিদে শিমরে ফোসা শুরু গইল্লো, জবো গরি ফেলাদ্দে, বড় গরি হঅ, নাউজুবিল্লাহ। চিবি ধইল্লো। আতিক্কা আসমানত্তে আর বরদাস্ত ন অয়। আসমান বলে আঁধার অই গিয়ে গই, গভীর আঁধার অই গিয়ে গই। আসমানর মাঝে তারা উডি গিয়ে, জুমার টাইমত রাইত অই গিয়ে দে, অর্থাৎ দিন আর দিন ন আছিল। ইমাম হুসাইনর কারণে জুমার দিন ইয়ান রাইত অই গিয়ে গই। আসমানর মাঝে তারা উডি গিয়ে, আসমানত, আসমানত্তুন বলে তারা উলি যনর ফরে রক্তর বৃষ্টি শুরু অইয়ে। এডে কিতাবত লেখেদ্দে, لما قتل الحسين مطرت السماء دما فأصبحنا وأحبابنا وجيراننا وكل شيء لنا ملآن دما। হদ্দে যেত্তে বলে ফজর অইয়ে, বেগ্গুনে দেখেদ্দে, চাইরোদি 3 দিন 3 রাইত একটানা বৃষ্টি ফইজ্জে। একটানা বৃষ্টি ফরনর ফরে 3 দিন 3 রাইত ফরে এক্কানা এক্কানা দল ফর দিয়র, দেখেদ্দে ময়দান গুরা লাল অই গিয়ে। আর যার থালা আছিল থালা রক্তে ভরি গিয়ে, বালটি থাইলে বালটি রক্তে ভরি গিয়ে, জাম থাইলে জাম রক্তে ভরি গিয়ে। হায়রে, নীরবত মইধ্যে আসমান হাইন্দে দে, হাইন্দে দে, রক্তর বৃষ্টি ফইজ্জে দে। বরাবর 3 দিন 3 রাইত। বড় গরি হঅ, সুবহানাল্লাহ। ইমাম হুসাইনে হল্লা ইবা টুকরা গরি ফেলার। এন টাইমর মইধ্যে আল্লাহর মাহবুব রসুল বলে এনে এনে আত টানি দি, আত টানি দিয়েরে হদ্দে, اللهم آت الحسين صبرا وأجرا। আল্লাহ রে, আঁর হুসাইনরে আরেক্কিনি সবর গরিবার ক্ষমতা দে। আল্লাহ, তুই আরেক্কিনি ধৈর্য ধারণ গরিবার ক্ষমতা দে। আঁর হুসাইনে তোর ফজলত উগ্গা উগ্গা শাহাদতর দরজা দিয়েরে ইসলামরে জিন্দা গইজ্জে। হুসাইন যদি এহন শহীদ অই গিয়ে দে অয়, আল্লাহ, কিয়ামত ফইজ্জন্ত ইসলাম জিন্দা অই যাইবো। আঁর আওলাদর রক্তর বদৌলতে কিয়ামত ফইজ্জন্ত ইসলাম কি অই যাইবো? রসুলে বলে ডাক দি হাঁদের, আঁর নবী হাঁদের। বড় গরি হঅ সুবহানাল্লাহ। সালাতুন ইয়া আরে, আরে, আরে। রসুলে পাকে হাঁদের। তই উম্মে সালামা নামী রসুলর উগ্গা বিবি আছিল। ইবা বলে, ইবা ও মক্কা শরীফত্তুন 8-10 মাইল গেলে রোডর উঅরে ইবার কবর। রোডর উঅরে। উগ্গা মদিনা শরীফ রোড গেইয়ে দে, মক্কা শরীফত্তুন 8-10 মাইল গেলে রোডর উঅরে, ওইডো ইবা ভাঙ্গি ন ফারে দে, তারা তো ভাঙ্গি ফেলার চেষ্টা গইজ্জে। ভাঙ্গি ন ফারে। ইবা রসুলে পাকর বিবি, কিয়ামত ফইজ্জন্ত মোমেন অলর মা। তহন রোড ফছিম দিয়ে নিয়ে গই, ফুব দিয়ে নিয়ে গই, মাঝখানে ঘর এক্কান গরি দিয়ে। এই মক্কা শরীফত্তুন 8-10 মাইল উত্তর, মদিনা শরীফর রাস্তা। উম্মে সালামা, ইবা এই 61 হিজরি ফইজ্জন্ত বাঁচি আছিল। তে ইবা হদ্দে, আহা, ইবা হদ্দে উম্মে সালামা, আল্লাহর পেয়ারা রসুলর, উম্মে সালামা বলে দেবাল লয় এলান দিয়ে যে, এই এলানর মাঝে ইবা তো ঘুম আইস্যে। ঘুম আইস্যে, ইবা ঘুমর মাঝে হাঁদের। তে একজনে ফুছার লদ্দে, অনে হাঁইনতে কা লাইগ্গুন? কি অইয়্যে, অনে কিল্লা হাঁইনতে লাইগ্গুন? তে ইবা হদ্দে আঁই হাঁদিদ্দি, আয় হায়, আঁই হাঁদিদ্দি, আঁই আল্লাহর মাহবুব রসুলরে স্বপ্নত দেইক্যি। এহন দেবালত মাঝে এলান দি দে, ঘুম আইস্যে দেরি। তে স্বপ্নত দেখিদ্দে, নবীও গুজরি গুজরি হাঁদের। এবং রসুলে পাকর চেহারা লাল অই গিয়ে গই, দাড়ি মোবারক লাল অই গিয়ে গই, চেহারা লাল অই গিয়ে গই। আঁই ফুছার লইলাম দে, রসুল, অনে হাঁইনতে কা লাইগ্গুন দে, অনর চেহারা লাল কা অইয়্যে, দাড়ি মোবারক লাল কা অইয়্যে? তে রসুলে জোয়াব দেদ্দে, شهدت قتل الحسين آنفا। বিবিরে, আঁই উপস্থিত আছিলাম দে হন ময়দানে কারবালাত, আঁই মদিনা শরীফ ন, আঁই কারবালার মাঠত উপস্থিত আছিলাম। ওরে আঁর হইলজার টুরা হুসাইনরে শহীদ গরি দেদ্দে, ইন মাঝে আঁই হাজির আছিলাম। শাহাদতর ফরে হইলজার টুরা হুসাইনর সর মোবারকরে বুকত লই লইয়েরে গড়ি খাইলাম দে ময়দানত। ইবার রক্তয় আঁর চেহারা এবং দাড়িরে লাল গরি ফেলাইয়্যে দে। شهدت الحسين। আঁই এডে হাজির আছিলাম। রসুল মদিনা শরীফ ন, নবী হদ্দে কারবালার মাঠত কি আছিলাম? شهدت, আঁই উপস্থিত আছিলাম, আঁই উপস্থিত আছিলাম। তইলে রসুলর আওলাদর যেডে আলোচনা চলে, এডে রসুল থাকে না ন থাকে? অনরার বিশ্বাস আছে না এডে নবী আছে দে? আজি ইয়ানদি এত সুন্দর ঘরর ভুতর বই, চারিওদি বর্ষা, ইবাত্তু ফুছাইলাম দে বাজি, মাহফিল হনে ক্যান্সেল গরিবা নি? হদ্দে হুজুর ইনশাআল্লাহ, ঝড় অক, বৃষ্টি অক, অনে চলি আইয়্যন। আঁরা হষ্ট গরি মাহফিল গরি ফেলি, আঁরার ঘরর ভুতর এক্কান মাহফিল অয় দে এডিল্লা জাগা আছে। আজি এই মাদ্রাসা অনে, ডাগদি ফাগদি বারো অনে, আজি ইয়াত্তুন আরো বড় আলেম দুই চাইর 10 জন আনিলেও মানুষ জাগা দিত ফাইত্তো না ন ফাইত্তো? এই চর্চা চলদ্দে, হুসাইনর জিকির চলদ্দে। আজি আঁই ইন হইতে মারছি দিবে বউত জনর দুশমন অইবো। হুসাইনর জিকির চলদ্দে, এইনর বরকতে ইনশাআল্লাহ কে ধরি রাইকতো ন। ইয়ান আস্তে আস্তে ইউনিভার্সিটি অইবো ইনশাআল্লাহ। ইয়ান আস্তে আস্তে ইউনিভার্সিটি। কিন্তু আঁরার এই যে গুরো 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 ফল এডে খার, এডে ফরের, ইতারারও যত্ন গরি যদি এক্কানা ন রাকে, হত আদইজ্জে ফল, মা বাফর বুকুত ফাক্কা ঘর ছাড়া, এহন শতকরা 80ইয়ান আছে দে ফাক্কা ঘর, গুদমিয়ার বেড়া আছে দে 20ইয়ান, ঠিক না বেঠিক? এডিল্লা ভালা মাইনষর ফল, এডিল্লা ফইসাঅলার ফল, এডে যদি ফরে, রাইত বেইল্যা যদি এক্কান ফাখানাত যায়, উগ্গো জিনি ধরিত ফারে, উগ্গো শত্রু অই ফাইত ফারে, তইলে ইনরে যত্ন গরি এক্কানা ভালা মিক্কা ফাখানার মাঝে ফাখানা গরন যে সোয়াব, মাদ্রাসা বাঁধি দন সোয়াব, মসজিদল্লাই, মসজিদর মুসল্লি অলল্লাই লেফটিন বাঁধি দন যে সোয়াব, মসজিদ বাঁধন সোয়াব। কিয়া? উগ্গো মুসল্লিত্তে যদি ফাখানায় ধইজ্জে দে, ইবা ইয়ান ন সারিলে নমাজ ফরিত ফারিবো না? বা হঅ ফারিবো না? তাইলে শরীয়তর ফতোয়া আছে দে, মসজিদল্লাই ফাখানা বাঁধিলে মুসল্লি অলল্লাই যে সোয়াব, মসজিদর দেবাল গাঁথি দন সোয়াব। মাদ্রাসা বাঁধি দন যে সোয়াব, মাদ্রাসাত ফোয়া অলরে সুন্দরভাবে ফাখানা প্রস্রাব গরিবার ব্যবস্থা গরি দন এই সোয়াব। বড় গরি হঅ সুবহানাল্লাহ। তই সৈয়দনা ইমাম হুসাইনর লয় যদি অনরাত্তে হাশর নশর গইত্তো মনে হদ্দে, সৈয়দনা হুসাইনর উঅরে যদি বেহেস্তত যাইতো মনে হদ্দে, তো হুসাইনর মহব্বতর পৃথিবীর জমিনত কিছু